시편 126편 6절 말씀 읽겠습니다. 울며 씨를 뿌리러 나가는 자는 정령 기쁨으로 그 단을 가지고 돌아오리로다. 아멘. 오늘은 이 본문 말씀을 통하여 심음과 거둠, 이런 제목으로 하나님의 말씀을 살펴봅니다. 심음과 거둠. 자연은 우리에게 물질적인 상품뿐 아니라 영적인 교훈도 가르치고 있습니다. 이는 하나님께서 자연의 창조자이시며 성경의 저자이시기 때문입니다. 실제로 두 개의 위대한 걸작품인 만드신 만물과 쓰여진 책이 모두 다 그분의 신성과 능력을 증거하고 있습니다. 로마서 1장 20절을 보니까 그의 영원하신 능력과 신성이 그 만드신 만물에 분명히 보여 알게 되나니, 하나님이 만드신 만물 안에서 우리는 그분이 말씀하시는 영적 교훈들을 알 수 있다는 뜻입니다. 그렇다면 자연 속의 씨뿌림과 거둠, 이것이 가르치는 영적 교훈은 무엇일까요? 농부는 땅에 가져다 줄 귀한 열매를 바라며 아낌없이 씨를 뿌립니다. 만일 그가 땅을 개간하지도 않으면서 또한 한 금씨도 뿌리지 않으면서 장래의 수확을 기다리고 있다면 그는 농부가 아니라 바보입니다. 왜냐하면 땅은 그에게 가시와 엉겅퀴만 내줄 뿐 아무것도 생산하지 않을 것이기 때문입니다. 현재의 좋은 것을 뿌릴 기회를 무시한 채 미래의 좋은 것을 거둘 것이라는 아첨은 어리석음 그 자체가 되겠습니다. 어떻게 지금 잘 되어오고 있지 않은데 장밋빛 장래를 바랄 수 있단 말입니까? 아무것도 뿌리지 않은 자는 아무것도 거둘 수 없고, 인색함으로 뿌린 자는 인색하게 거두게 될 것이며, 마늘을 뿌린 데서 밀을 거둘 수 없는 것은 하나님이 가르치신 교훈입니다. 갈라디아서 6장 7절의 말씀처럼 사람이 무엇으로 심든지 그대로 거두리라 말씀하지 않습니까? 오직 하나님의 은혜 가운데서 풍성히 뿌린 자만이 비록 울며 씨를 뿌리러 나갔을지라도 나중에 기쁨으로 단을 거두게 될 것임이 오늘 본문 내용이 되겠습니다. 시편 126편 6절 말씀처럼 울며 씨를 뿌리러 나가는 자는 정녕 기쁨으로 그 단을 가지고 돌아오리로다. 먼저 씨 뿌림의 시기는 희생과 잃어버림의 시간이 되겠습니다. 여러분들이 세상에서 공부를 한다든지 일을 한다든지 이 모든 것들이 10분의 시간이 아니겠습니까? 희생과 잃어버림의 시간 그 자체입니다. 농부가 곳간에 좋은 밀을 가지고 있습니다. 그가 밀로 가득 찬 자루들을 끄집어내어 아낌없이 땅에 뿌립니다. 따라서 농부는 뿌린 만큼 가난해졌습니다. 이는 그의 가족들을 위해 만들 수 있는 빵이 그만큼 줄어들었기 때문입니다. 비록 농부가 씨를 뿌린 후에 몇 주 동안 그 밭을 거닌다 할지라도 밀의 흔적은 찾을 수가 없습니다. 따라서 어리석은 자들은 이를 보면서 농부를 비웃기도 합니다. 저 농부를 봐라. 저가 어찌하여 귀한 밀을 땅에 뿌렸는가? 그 많던 밀들이 어디로 갔는가? 참으로 가련한 자가 되고 말았도다 라고 조롱하고 있지 않습니까? 여러분들 가운데는 그리스도를 위하여 자신의 좋은 모든 것들을 다 쏟아 부은 자가 있습니다.
그리스도의 밭에다가 자신의 집과 땅과 안락과 편의를 뿌린 자도 있습니다. 인생의 귀한 때를 아낌없이 드린 자도 있습니다. 그들은 그 당시엔 모든 것을 다 잃어버린 자 같습니다. 그러나 농부가 뿌린 씨앗은 잃어버린 것이 아닙니다. 그것은 그의 재정을 한 은행에서 끄집어내어 훨씬 더 많은 이익을 주는 다른 은행으로 전소시킨 것뿐입니다. 왜냐하면 그리스도의 밭에 뿌린 것은 마태복음 13장 23절을 보니까 결실하여 혹 100배, 혹 60배, 혹 30배가 되느니라고 주가 말씀하셨기 때문입니다. 주를 위해서 믿음으로 희생한 모든 것들은 반드시 여러분들에게 수백 배, 수천 배로 되돌아옴을 믿으십시오. 만일 여러분들이 지금 하늘 보좌 앞에 둘러선 흰옷 입은 자들을 볼 수만 있다면 그들이 거둔 풍성한 수확들을 보고 기뻐 찬양했을 줄 믿습니다. 처음에는 손해인 것처럼 보였던 그 씨앗들이 하나님의 은혜 안에서 얼마나 위대한 이익으로 끝을 맺었는가를 분명히 깨닫게 될 것이기 때문입니다. 그리스도를 위해서 충성되고 헌신된 여러분들은 보상을 기다리고 있는 농부와 똑같습니다. 농부는 추수 때까지는 계속 지출만 하게 됩니다. 그러나 그 날이 되면 마태복음 25장 21절의 말씀처럼 잘하였도다 착하고 충성된 종아라는 주의 칭찬을 받고 기쁨이 넘쳐나게 될 것이고, 또한 마태복음 25장 21절의 말씀처럼 내가 많은 것으로 내게 맡기리니 내 주인의 즐거움에 참여할지어다란 큰 보상도 있게 되는 것입니다. 그날에는 지난날의 힘든 날들이 마치 짧은 순간처럼 여겨지게 될 것입니다. 그러니 더 이상 슬픈 불평은 하지 마십시오. 조급한 마음은 인생의 사업이 성숙하기도 전에 망쳐버릴 위험이 있습니다. 그러므로 마치 철갑을 입은 전사처럼 인내로 옷을 입고 하나님의 때를 기다릴 줄 아는 지혜로운 자가 됩시다. 이제 정한 시간이 되면 현재의 고통을 벗어날 행복한 탈출구를 발견하게 될 것이고, 다니엘서 12장 13절의 말씀처럼 끝날에는 내 업을 누릴 것이라는 음성도 듣게 됩니다. 다음으로는 기다림의 시간에 대해서 살펴보도록 하겠습니다. 하나님의 계획 안에는 씨뿌림과 수확 사이에는 기다림의 시간이 있다고 말씀하셨습니다. 또한 그 기다림의 길이에 대해서도 말씀하셨는데 이렇습니다. 야고보서 5장 7절을 보니까 보라, 농부가 땅에서 나는 귀한 열매를 바라고 길이 참아, 잠깐이 아니고 많이 길이 참고 기다려야 될 것을 가르칩니다. 농부는 즉각적인 보상을 기대하지 않습니다. 그는 뿌린 씨가 되 속에 있는 누룩처럼 즉각 작용할 것이라고 생각하지도 않습니다. 달이 차고 기울며 태양이 뜨고 지는 것을 반복하는 동안 정해진 때가 올 때까지 오래 참고 기다리는 자가 농부의 지혜입니다. 그래서 길이 참아 이렇게 권면하고 있는 것 아닙니까? 철부지 어린아이들은 씨를 뿌린 후에 호기심 때문에, 조급함 때문에 다음날 흙을 파헤침으로 뿌린 씨들을 다 말라 죽게 합니다. 이들은 하나님의 시간을, 하나님의 정한 시간을 기다리지도 않고 기다리려고 하지도 않습니다. 이들에겐 현재만이
현재만이 시간일 뿐이라고 주장을 합니다. 그러나 모든 일엔 정한 때가 있음을 잊지 마십시오. 전도서 3장 1절 2절을 보니까 천하의 범사가 기한이 있고 모든 목적이 이룰 때가 있나니 날 때가 있고 죽을 때가 있으며 심을 때가 있고 심은 것을 뽑을 때가 있나니 죽는 것도 그냥 죽는 것이 아니고 모든 것을 다 끝낸 다음에 죽을 때가 옵니다. 인내가 있는 곳에는 많은 유익들이 있습니다. 그러나 인내가 없는 곳에는 아무것도 없고 조급함만이 있는데 이 조급함은 항상 나쁜 일들을 초래하게 됩니다. 가인이 분을 참지 못하고 조급한 마음으로 행동했을 때 그는 아우 동생 아벨을 죽이는 인류의 첫 살인자가 되고 맙니다. 목회를 하던 한 형제가 낙심함으로 인하여 목회 현장을 성급히 떠나기로 결정합니다. 그러나 그것이 자신이 수고해야 될 일터요 사명임을 뒤늦게 깨닫게 되었고 그는 죽을 때까지 후회해야만 했습니다. 그러니 길이 참고 기다리도록 하십시오. 그렇다면 그 목회자가 그런 조급한 결정을 한 이유는 무엇일까요? 그는 생각하기를 이렇게 했을 것입니다. 만일 내가 목회를 계속하게 된다면 이젠 일용할 양식조차 위협받게 될 것이다. 하나님은 나를 돕지 않는 것이 분명하도다. 그러니 지금이라도 빨리 이 자리를 떠나 다른 일들을 해야 될 것이다. 그런 결정을 했기 때문 아니겠습니까? 그러나 그것은 성경적이지 않습니다. 만일 여러분들이 말씀의 씨앗을 힘껏 뿌린 자라면 하나님은 반드시 추수 때까지 여러분들을 책임질 것이라고 약속하셨습니다. 그 목회자가 성경을 조금만 자세히 읽었다면 씨를 뿌린 다음에 추수 때까지는 먹을 것이 없어요. 그러나 하나님이 추수 때까지 기다리는 시간 동안에도 책임을 질 것을 성경을 통해서 알 수 있습니다. 추수 때가 이를 때까지 여러분들의 빵은 보장이 될 것입니다. 여러분들의 물도 확실히 보장이 됩니다. 뿐만 아니라 자주 고기도 먹게 될 것임을 믿으십시오. 극심한 기근 가운데서 하나님의 때를 기다렸던 엘리야를 한번 살펴봅시다. 하나님께서는 하나님의 때를 기다리는 엘리야에게 까마귀들을 명하여 떡과 고기를 공급해 줍니다. 열왕기상 17장 6절을 보니까 까마귀들이 아침에도 떡과 고기를 저녁에도 떡과 고기를 가져왔고 저가 시내를 마셨더니 아침 저녁 정확하게 때를 맞췄고 떡과 고기를 나르도록 하셨습니다. 그런데 그리 시내가가 마르게 되자 이번에는 사르밧 과부를 통하여 그녀의 통의 가루와 병의 기름이 마르지 않게 함으로써 그로 엘리야를 또다시 공격해 합니다. 열왕기상 17장 14절을 보니까 여호와가 비를 지멜에 내리는 날까지 그 통의 가루는 닿지 아니하고 그 병의 기름은 없어지지 아니하니라. 뿐만 아니라 그가 너무 지치고 힘들어서 로뎀나무 아래에 앉아 차라리 죽기를 간할 때에도 하나님은 그를 기억하사 천사를 통해 먹이시고 마시게 하셨습니다. 열왕기상 19장 5절 6절을 보세요. 로뎀나무 아래에 누워 자더니 천사가 어루만지며 이르되 일어나서 먹으라 하는지라. 본즉 머리맡에 숯불에 구운 떡과 한 병 물이 있더라. 이 얼마나 놀라운 돌보심입니까? 까마귀들이 떡과 고기를 먹지 않고 엘리야에게 가져왔다는 것은
까마귀의 본성에 반하는 일이 되겠습니다. 하나님은 이처럼 까마귀 본성에 반하는 일조차도 역사하심으로써 엘리야에게 먹을 것을 봉급하셨습니다. 마찬가지로 하나님은 까마귀 같은 자, 의롭지 않은 자들의 손을 통해서도 얼마든지 여러분들을 먹이실 수 있다는 사실을 믿으십시오. 또한 사르밧 과부는 얼마나 가난한 자였습니까? 마지막 끼니를 먹고 죽으려고 하지 않았습니까? 하나님은 부자가 아니라 아주 찢어지게 가난한 과부를 통해서도 얼마든지 과부도 먹이고 엘리야도 공격케 하는 역사를 일으키십니다. 또한 천사는 어떻습니까? 특이한 영적 존재 아닙니까? 이 영적인 존재가 육신의 떡과 고기를 가져왔다는 것은 얼마나 신비한 일이 되겠습니까? 까마귀, 사르밧 과부, 천사, 우리들이 도저히 기대할 수 없는, 예상할 수 없는 방법과 그런 대상들을 통해서 하나님은 보란듯이 여러분들을 돌보고 있다는 것을 기억하십시오. 그러니 두려워 말고 담대함으로 주의 일을 계속하면 됩니다. 정령껏 때가 차면 하나님이 약속하신 추수의 때가 이를 것을 이렇게 말씀하셨기 때문입니다. 히브리서 10장 35, 36절을 보니까 그러므로 너희 담담을 버리지 말라. 이것이 큰 상을 얻느니라. 어떤 상이요? 너희에게 인내가 필요하면 너희가 하나님의 뜻을 행한 후에 약속을 받기 위함이라. 바로 추수의 거둠을 받기 위함이라고 하니 담담을 버리지 마십시오. 그렇다면 이제부터는 심음과 거듭이란 영적 교훈들을 우리의 일상생활과 교회에 한번 적용시켜 보도록 하겠습니다. 첫째로 우리 일상생활에 대한 적용부터 살펴봅시다. 그리스도인은 그리스도를 믿음으로 말미암아 의롭다함을 받은 천국 백성들을 지칭합니다. 따라서 그 믿음은 저 하늘에 반드시 필요한 것입니다. 그러나 성경은 우리가 갖고 있는 믿음, 구원받은 믿음은 이 세상을 살아가는데 삶의 가치를 발휘하게 하는 근본적인 원동력이 된다고 말씀하십니다. 여러분들, 믿음의 사람들은 천사들과만 어울려 사는 것이 아니에요. 성경을 보니까 세상 가운데서, 세상 사람들과 함께 사는 가운데서 빛과 소금의 역할을 감당해야 된다고 합니다. 갈라디아서 2장 20절을 보니까 이제 내가 육체 가운데 사는 것은 하나님의 아들을 믿는 믿음 안에서 사는 것이라고 했습니다. 육체 가운데 산다는 말은 세상 사람들과 함께 어울려 더불어 사는 것을 말씀하고 있어요. 그러나 그들의 방식을 따라서 사는 것이 아니라 하나님의 아들 예수를 믿는 이 원동력을 갖고 살아야 되고, 그것이 여러분들의 삶을 가치 있게 만들어 줄 것이라고 가르칩니다. 히브리서 11장 기록이 전부 그것입니다. 믿음의 선인들이 일상생활을 하는 동안 믿음으로 어떤 승리를 하였는지를 기록한 것이 히브리서 11장, 믿음장 아니겠습니까? 히브리서 11장 33, 34절을 한번 읽어볼게요. 믿음으로 나라들을 이기기도 하며 의를 행하기도 하며 약속을 받기도 하며 사다들의 입을 막기도 하며 불의 세력을 멸하기도 하며 칼날을 피하기도 하며 연약한 가운데서 강하게 되기도 하며 전쟁에 용맹되어 이방 사람들의 진을 물리치기도 하며. 믿음이 승리한 그 종류가 얼마나 많습니까? 세상 사람들 가운데 어울리는 것을 두려워하지 마십시오. 그러나 그들 방식을 쫓게 되면 여러분들은 큰일 납니다. 믿음의 방식을 따라서 살아야 될 것을 가르치고 있지 않습니까? 우리만 천국 백성이다 이단들이 말해요.
우리가 정한 이 장소에 있다가 우리는 들림받아야 된다. 새빨간 성경과는 전혀 상관이 없는 것 아닙니까? 성경은 교회의 빛이다 말씀하지 않고 세상의 빛이 되라. 세상 가운데서 소금이 되라. 그러나 그들 세상 방식을 쫓지 말고 하나님의 아들을 믿는 믿음으로 살 때 너의 삶의 가치를 발휘하게 될 것이라고 가르쳐 줍니다. 그렇다면 하나님의 아들을 믿는 믿음이란 무엇입니까? 많은 사람들이 성경 교리를 암기하고 그것을 믿는 것을 믿음이라고 합니다. 그러나 하나님의 아들 예수 그리스도를 믿는다는 것은 베드로 전서에서 가르쳐주고 있듯이 모퉁이 돌 예수, 반석이 되신 예수의 자신의 인생 전부를 옮겨 놓은 것, 그 자체가 믿음이라고 하는 것입니다. 여러분들 인생 가운데 예수처럼 사는 것이 바로 믿음이라고 하는 것입니다. 예수와 하나 된 것처럼 사는 것이 믿음이고 이것을 하나님의 아들을 믿는 믿음이라고 가르쳐 주었습니다. 예수님은 어떻게 사셨습니까? 예수님께서는 하나님의 영광만을 위해 사셨다고 합니다. 예수님의 삶 전체가 하나님 아버지의 영광을 위한 것이었고 심지어 십자가에 못 박혀 죽는 것까지도 아버지의 뜻을 위한 것이요 아버지의 영광을 위한 것이었음을 분명히 말씀하셨습니다. 요한복음 17장 4절을 보니까 아버지께서 내게 하라고 주신 일을 내가 이루어 아버지를 이 세상에서 영화롭게 하셨사오니. 여러분들도 이렇게 하세요. 이 세상에서 하나님을 영광되게 하는 것은 그분을 위해서 무슨 일을 하든지 간에 하나님의 영광을 위해서 하라 이 뜻입니다. 돌을 나르는 일을 합니까? 부엌에서 설거지를 합니까? 매사에 하나님의 영광이 되게 하는 것 자체가 믿음으로 사는 것이라고 합니다. 이런 삶을 사는 것이 하나님의 아들을 믿는 믿음입니다. 무슨 뜻이냐면 과연 이렇게 하는 것이 하나님께 영광이 될까? 이런 직장을 갖는 것이 하나님이 기뻐하실까? 하나님 예수님이라면 이런 때는 어떻게 행동하셨을까? 이런 것들을 생각하고 움직이고 행동하고 말하는 것이 하나님 앞에 영광이 되고 이 세상 일들 가운데 하나님을 영화롭게 하는 것이라고 합니다. 그렇다면 여러분들도 그렇게 하십시오. 이것이 바로 믿음으로 사는 것이라고 합니다. 그리고 이렇게 하는 자들에게 추수의 약속이 주어졌습니다. 시편 97편 11절을 보니까 하나님의 아들을 믿는 믿음, 육체 가운데 사는 가운데서 믿음으로 사는 자에게 하나님은 이런 축복을 약속합니다. 의인을 위하여 빛을 뿌리고 마음이 정직한 자를 위하여 기쁨을 뿌렸도다라고 합니다. 의인을 위하여, 마음이 정직한 자를 위하여, 바로 하나님의 아들을 믿는 믿음을 말씀하고 있지 않습니까? 하나님께서 믿는 자들을 위해 그들의 인생밭에 빛을 뿌려주셨다고 말씀하십니다. 빛을 뿌려주실 것이다 이렇게 말하지 않고 이미 그렇게 행한 자들에겐 빛을 뿌려주었다 이렇게 말해요. 빛이란 말은 본절이 해석하는 그대로 기쁨을 말하고 행복을 말합니다. 여러분들 처음에는 울며 씨를 뿌리러 나갔지만 훗날엔 큰 기쁨으로 돌아올 것이라는 본문의 말씀을 그대로 다시 언급하고 있는 것입니다. 하나님께서는 기쁨의 빛을 하늘에서 갑자기 쏟아내려 주셨다 이렇게 말하지 않고 여러분들의 인생밭에 빛을 심어 놓으셨다 이렇게 말합니다. 이것은 무슨 말입니까? 기쁨이란 빛은 당장 식탁 위에서 내일 먹을 빵 같은 것이 아니라 땅속에 묻힌 기쁨의 씨앗이다 이 뜻입니다.
하나님이 여러분들에게 기쁨과 행복을 주었다 할지라도 내일 당장 얻는 것이 아니고 심어진 씨앗처럼 좀 기다려라, 이 뜻 아니겠습니까? 믿음으로 기다리라, 이것을 말씀하는 것이 아닙니까? 기쁨의 씨앗은 내일 열매를 맺는 것이 아니니 믿음으로 기다리도록 하십시오. 사실 하나님이 주신 약속의 축복들을 성경 66권을 찾아보게 되면 전부 다 믿음이 없이는 취할 수가 없어요. 기다림이 없이는 취할 수 있는 것은 하나도 없습니다. 그러니 믿으십시오. 내가 주를 위해서 이렇게 일했으니 나의 인생밭에 이미 빛의 씨앗이, 기쁨의 씨앗이 뿌려져 있구나. 내가 좀 기다리자. 분명히 이것이 싹이 나올 것이다. 이렇게 생각하라, 이 뜻입니다. 비록 지금 눈에 보이지는 않을지라도 나의 인생밭에서 10년 후가 될지 20년 후가 될지 모르겠지만 내가 큰 기쁨과 행복을 만끽하게 될 것이다. 이것을 믿으라는 뜻이 되겠습니다. 하나님은 약속하시면 변경하거나 취소하지 않습니다. 인간들은 오늘은 그렇다고 내일은 그렇지 않다고 변덕을 떨지만 하나님은 일항미쁘십니다. 그래서 민수기 23장 19절에서 하나님은 인생이 아니시니, 인생과 벌써 비교를 하지 않습니까? 시건치 않으시고 헛된 말 하지 않아요. 인자가 아니시니 후회가 없으시도다. 내가 쟤한테 괜히 행복을 줬구나, 후회스럽다, 다시금 거둬야 되겠다, 그렇게 하지 않는데요. 한번 약속하시면 절대 후회가 없으십니다. 어찌 그 말씀하신 바를 행치 않으시며 하신 말씀을 실행치 않으시라. 이거 하나만 붙들고 살아도 인생이 달라집니다. 그러므로 여러분들의 수고는 반드시 보상을 받을 것이요, 어떤 식으로든 어떻게든 보상으로 돌아오게 됩니다. 뿌린 것보다 수천 배 더 많이 보상을 받을 것입니다. 그럼에도 불구하고 왜 사람들이 하나님의 약속을 온전히 믿지 못하는 것인가? 거기에는 한 가지 이유가 있어요. 하나님의 통치, 섭리, 이것을 알지 못하기 때문에 그들이 오해를 하게 됩니다. 시편 97편 이 말씀 앞에 1, 2절을 보면 이렇게 기록되어 있어요. 여호와께서 통치하시는도다. 구름과 흑암이 그에게 들렸고 의와 공평이 그 보좌의 기초로다. 이렇게 말씀하시되, 의인을 위해서 빛을 뿌렸다, 이 말씀을 하기 전에 여호와가 통치하신다, 그분의 보좌의 기초는 의와 공평이다, 구름과 흑암이 그 주위를 둘르고 있다. 왜 이런 말씀을 먼저 하셨을까요? 하나님께서는 만물을 통치하시는 절대 주권자심이 틀림이 없어요. 그분 뜻대로 모든 것을 하십니다. 또한 그분은 세상을 통치하실 때 의와 공평이 보좌의 기초가 된대요. 그분은 거짓되게 항치 않습니다. 의롭게 공평하게 말씀하신 대로 하신다고 합니다. 그런데 그분의 통치 섭리가 구름과 흑암으로 둘러져 있대요. 이것은요, 하나님의 다스림의 방식, 약속을 성취하는 섭리의 방식이 여러분들 이성으로는 절대 판단이 안 된다, 이 뜻입니다. 따라서 여러분들은 이성적으로 하나님의 섭리를 판단하는 순간부터 갈등을 일으키기 시작해요. 도대체 이 일은 어쩌미냐? 어떻게 우리를 이런 식으로 취급할 수 있느냐? 지금껏 하나님을 의지하며 하나님을 위해서 살았거늘 보상은커녕 이 가혹한 상황은 도대체 무엇이냐? 나는 하나님을 이해할 수 없도다. 왜? 하나님의 섭리 방식이, 다스림의 방식이 구름과 흑암으로 가려져 있기 때문에 여러분들의 이성으로는 도저히 알지 못해요. 그것이 끝나봐야 안다, 이 뜻 아닙니까? 섭리는 그래서 판단의 문제가 아니라 어떤 문제요? 믿음의 문제가 되는 것입니다. 판단이 아니고 지금 주어지는 상황을 판단하지 말고 믿으래요.
하나님은 선하시기 때문에, 하나님은 의와 공평으로 다스리시기 때문에, 그분은 약속하셨기 때문에 이 일도 반드시 좋게 될 것이다. 믿음의 문제가 됩니다. 욥을 한번 봅시다. 욥이 쉴 새 없이 밀려오는 고난 앞에서 극심한 갈등을 일으킵니다. 왜 그럴까요? 욥은 하나님께서 천살리가 사단이 앞에 서 있을 때 이렇게 그들에게 칭찬을 아낌없이 하셨습니다. 욥기서 1장 8절에 보니까 이와 같이 순전하고 정직하여 하나님을 경외하며 악에서 떠난 자가 세상에 없느니라고 칭찬하면서 사단을 꾸짖었습니다. 그래서 욥은 내가 하나님을 위해서 이렇게 살았는데 왜 이렇게 더 많은 고난이 오고 있는가? 갈등할 수밖에 없었어요. 그의 이성으로 판단할 때는 하나님의 다스림을 이해할 수가 없었습니다. 그러나 믿음으로 이제 하나님의 섭리를 보게 될 때 그는 원망과 불평을 그치고 최고의 고백을 하게 됩니다. 그것이 욥기서 13장 15절이 비록 그가 나를 죽이신다 할지라도 그래도 나는 그를 믿겠노라. 그분이 나를 죽이신다 할지라도 나는 끝까지 그분을 믿겠대요. 그분은 선하시고 나를 위해서 행하시는 일뿐이기 때문에 나는 죽는다 할지라도 그분이 나를 죽이신다 할지라도 끝까지 믿겠다는 최고의 고백을 하게 되는 것입니다. 여러분들, 야곱이 잃어버린 여러 가지 고통들로 인하여 그가 이런 불평을 합니다. 창세기 42장 36절에 이는 다 나를 해롭게 함이로다라고 불평을 했지만 다시 믿음의 눈으로 보았을 때 이는 다 나를 이롭게 함이로다고 고쳐야만 했습니다. 왜냐하면 잃어버린 줄만 알았던 아들 요셉이 애굽의 총리가 되어서 나타났기 때문입니다. 코 좀 풀겠습니다. 자, 그렇다면 여러분도 하나님의 통치 섭리를 이성으로 판단하지 말고 믿음으로 바라보도록 하십시오. 그러면 이 시간에 비록 그가 나를 죽이신다 할지라도 나는 끝까지 하나님만을 믿겠노라고 할 것이고 추수 때가 다가와 기쁨을, 행복을 누리게 될 줄 믿습니다. 두 번째는 교회에 대해서 적용시키고 마치도록 하겠습니다. 심음과 거둠은 교회에도 적용될 수 있는데 그 이유는 주님께서 마태복음 13장 3절에서 씨를 뿌리러 나가는 자가 뿌리러 나갈세라고 말씀하심으로써 말씀의 씨앗을 뿌리는 교회에도 이것을 적용시킬 수 있음을 비유로 가르쳐 주십니다. 교회 역시도 농부가 애써 가꾼 결과를 보지 못한 채 땅만 일그른 씨 뿌리는 시절이 있습니다. 농부는 참고 지켜보며 지루한 날들을 보내지만 밭에는 단 한 알의 이삭도 맺어있지 않습니다. 복음이 전파되자마자 구원을 얻는 영혼도 혹 있을 수 있겠지만 대부분의 경우는 오랫동안의 자기 부정이 필요하다는 뜻입니다. 이때는 교회가 씨 뿌리는 시기요 영적 겨울이라 말할 수 있겠습니다. 겨울철 씨는 땅속에 있습니다. 수많은 적들이 땅에서 씨앗이 돋아나지 못하도록 진을 치고 있습니다. 바로 씨 뿌린 땅이 꽁꽁 얼어 쇠처럼 단단해진 것과 그 위에 두껍게 덮인 눈들이 바로 방해꾼들 아니겠습니까? 그런데 어떻게 싹이 돋아날 수 있겠습니까? 그럼에도 불구하고 교회는 거룩한 봄의 도래를 소망하라고 가르칩니다. 왜냐하면 이사야 61장 11절에 보니까 땅이 싹을 내며 동산이 거기 뿌린 것을 음덥게 함같이
영적 봄이 교회 가운데 반드시 이르게 될 것이다. 이렇게 말합니다. 인간은 지구를 돌릴 능력이 없어요. 인간은 봄이 오고 안 오고를 결정할 능력이 없습니다. 과연 국회가 으름장을 낸들 봄이 주춤하겠습니까? 과연 세상 왕들이 모여서 봄의 도래를 저지한들 그것이 가능하겠습니까? 오직 봄은 하나님의 명령에 따라 하나님의 때에 올 뿐입니다. 또한 하나님께서는 봄을 보내실 때 누구의 도움도 필요치 않고 그분 홀로 행하시는 것도 믿으십시오. 자연의 봄이 하나님의 정한 때에 맞춰 오듯이 교회의 승리도 하나님의 예정의 순서에 따라서 오게 될 것임을 믿어야 됩니다. 그러니 이런 불평을 하지 맙시다. 과연 이 꽁꽁 얼어붙은 겨울물이 녹을 날이 올까? 과연 정오의 이마에 흐르는 땀을 닦을 날이 올까? 이런 말 하지 마세요. 비록 오늘은 추위를 못 이겨 불 옆에 모여 있을지라도 곧 건초를 햇빛에 말릴 날이 올 것입니다. 말씀의 씨앗을 열심히 뿌렸다면 반드시 말씀은 헛되이 돌아오지 않을 것이라고 말씀하고 있듯이 그 씨앗들이 돋을 날이 올 것입니다. 하나님이 섭리 중에 영적 섭리 중에 영적 봄을 오게 하는 그 날이 여러분들의 추수 때가 될 것입니다. 하나님의 약속은 때가 되면 성취되기 마련입니다. 아무런 어려움 없이 이루어지게 됩니다. 그런데 왜 여러분들이 의심하고 있는 것입니까? 과연 여러분들 주위에 나는 추수기가 올지 확신할 수 없기 때문에 씨를 뿌리지 않겠노라 이렇게 말하는 자가 있습니까? 하나도 없잖아요. 이런 자는 정신병자라고 할 수 있겠습니다. 그렇다면 영적 봄이 온다는 것을 믿으세요. 여러분들 씨를 많이 뿌렸다면 많이 뿌린 만큼 반드시 풍성한 추수가 있을 것임을 믿으십시오. 안 믿으면 성경은 불태 없어버려야 됩니다. 사단은 항상 추수 때가 임박해 오면 기다림에 지친 여러분들의 귀에 이렇게 속삭이기 시작합니다. 사단이 속삭일 때는 추수 때가 가까웠다 이 뜻이에요. 이제 그만 기다려. 너도 할 만큼 오래 참았어. 지금까지 내 인생의 전부를 하나님의 일에 다 바쳤잖아. 그런데도 아무 변화가 없어. 그러니 더 이상 어리석게 하지 말고 그만 그쳐 라고 사단이 속삭입니다. 그러나 그 속삭임이 사단의 말임을 이제 깨달았다면 속지 말고 더 열심을 내십시오. 근심하는 것이 경우에 따라 유익할 때도 있지만 그것이 지나치면 하나님을 수치스럽게 하는 죄가 됩니다. 그러므로 사랑하는 하나님의 모든 교회들이여, 여러분들이 뿌린 씨를 거둘 때가 올 것입니다. 교회의 추수를 믿으십시오. 겨울 뒤에 영적 봄이 반드시 도래할 것임을 믿으십시오. 심음 뒤에는 기쁨의 추수가 있을 것임을 믿으십시오. 그날의 교회는 에레미야 애가 5장 20절의 말씀을 이렇게 힘차게 부르게 될 줄 믿습니다. 우리의 날을 다시 새롭게 하사 옛적 같게 하옵소서. 아멘.